శుభోదయం పిల్లలు. 10వ తరగతి విద్యార్థుల 5వ పాఠ్యాంశము 2వ వీడియో ధన్యుడు. మనం ముందుగా పాఠ్యాంశంలో చెప్పుకున్నాం కదా, ఇది ఒక కథ. చక్కగాను మనకి పరవస్తు చెన్నై సూరి గారు రచించిన పంచతంత్ర కథల నుండి గ్రహించాము అని చెప్పుకున్నాం కదా. అయితే ఈరోజు కథ చూద్దాం. హిరణ్యకుని పూర్వ వృత్తాంతం. చంపకవతి అను పట్టణం కలదు. అందు సన్యాసులు పెక్కండ్రు వాసం చేయుచుందురు. చంపకవతి అనే పట్టణం ఉన్నది. అందులోని సన్యాసులు పెక్కండ్రు అంటే ఎక్కువ మంది, వాసము అంటే నివాసము ఉంటున్నారు అని అర్థము. అందు చూడాకర్ణుడు అని పరివ్రాజకుడు కలడు. అందులోని చూడాకర్ణుడు అనే సన్యాసి ఉన్నారట. అతను తాను భోజనం చేసి మిగిలిన వంటకం భిక్షపాత్రలో పెట్టి చిలుక కొయ్య నుంచి నిద్రపోవును. అతను తను తినగా మిగిలిన అన్నాన్ని ఏం చేస్తాడంటే, పైన ఉట్టి అంటాం కదా, ఉట్టి కొట్టడం తెలుసు కదా మీకు, కృష్ణాష్టమి రోజు కొడతారు. అలాంటి ఉట్టి పైన కట్టి అందులోని అన్నాన్ని అంతా అతను ఏదైతే తినగా మిగిలిపోయిందో అవన్నీ ఉంచుకుంటాడు అనమాట. అలా చేసేటప్పుడు ఏంటంటే, ఇప్పుడు ఇక్కడ చెప్తున్నారు చూడండి, నేను సొద్దు చేయక. నేను అంటే ఇక్కడ హిరణ్యకుడు అంటే ఎలుకట ఏం చేస్తుంది, నేను సొద్దు చేయక దాని మీదకి ఎగిరి ప్రతిదినము మా వంటకం భక్షించి పోచుందును. ప్రతిదినం నేను దాని మీదకి ఎగిరి పైన కట్టిన ఉట్టు పైన కట్టింది ఎగిరట మీదకెళ్ళి తినేసి వెళ్ళిపోతుందట. ఒకనాడు చూడాకర్ణుడు తన స్నేహితుడు వీణాకర్ణుడను సన్యాసితో మాట్లాడుచుండా మాటికి మీది వంక చూచి గిలుక కర్రతో నేల మీద కొట్టి నన్ను వెరపించుచూ వచ్చును. అయితే చూడాకర్ణుడు స్నేహితుడు ఒకరోజు వీణాకర్ణుడు సన్యాసిని చూడాకర్ణుడిని చూడడానికి వచ్చాడట. వస్తే చూడాకర్ణుడు మాట్లాడుతూ మళ్ళీ మధ్యలోని కర్రని టక్ టక్ మని నేల మీద కొట్టి పైకి చూస్తున్నారట. చూస్తూ ఉంటే అప్పుడు వీణాకర్ణుడు, చూడాకర్ణ ఏమది మీదు చూసి నేలకర్రతో దట్టుచున్నావని అడగ్గా చూడాకర్ణుడు ఇట్లన్ను, ఎందుకు అలా కర్రతోని కింద కొట్టి మీదకు చూస్తున్నావు అని అన్నారట. ఒక ఎలుక అప్పుడు చూడాకర్ణుడు ఇలా అన్నారట, ఏమని, ఒక ఎలుక ప్రతిదినము చిలుక కొయ్య మీద పాత్రనందున్న అన్నం భక్షించిపోవచ్చున్నది. నాకు దీని ఉపద్రవం పెద్దదిగా ఉన్నదని చెప్పాను. ఒక ఎలుక రోజును నేను పైన ఉంచుకున్న అన్నాన్ని తినేసి వెళ్ళిపోతుంది. దీని ఉపద్రవం అంటే దీనివల్ల నాకు పెద్ద ప్రమాదంగా ఉంది అని చెప్పాడట. ఆ మాటలు వీణాకర్ణుడు విని, ఎక్కడి ఎలుక, ఎక్కడి చిలుక కొయ్య, ఇంత ఎల్ప జంతువుకి ఇంత పొడుగు నాకు ఎగురు బలం ఎక్కడి నుంచి వచ్చును? ఓహో, ఎక్కడ చిలుక కొయ్యుంది, అంత మీదనుంది, ఇంత చిన్న ఎలుక ఇక్కడి నుంచి అక్కడికి ఎగురుతుందా, దీనికి అంత బలం ఎలా వచ్చింది అని అన్నారట. అని దీనికి ఏమైనా నిమిత్తం లేకమనదు. ఈ మూషికమునికి ఇంత బలిమియు నిక్కడి సదావాసము నిమిత్తము లేక సంభవింపవు. ఈ ఎలుకకి ఏదో బలం ఉంది, అందువల్లనే దీనికి ఇంత బలం వచ్చింది. లేకపోతే ఎక్కడి చిలుక్కొయ్య, అక్కడికి మీదకి ఎగురుతుందా ఈ ఎలుక అని అన్నాడట. ఎవరు? చూడాకర్ణుడి యొక్క స్నేహితుడు వీణాకర్ణుడు. అని వీణాకర్ణుడు చెప్పగా విని చూడాకర్ణుడు తడవలు పట్టి ఈ ఎలుక ఇక్కడ నొకలాగు తావు చేసుకొని ఎలుక వాసం చేయుచున్నది. అప్పుడు వీణాకర్ణుడు ఇలా చెప్పాడంట, ఏమని, ఇక్కడే దీనికి ఒక రంధ్రం చేసుకొని ఇక్కడే మా ఇంట్లోనే ఇది నివాసం ఉంటుంది అని అన్నారట. అంటే ఇట్లు నివసించుట నిమిత్తం తెలివినది కాదు. ఇట్లు ఉండడం వెంటనే చూడాకర్ణుడు వీణాకర్ణుడికి ఇలా చెప్పారట. చెప్తే త్రవ్వి చూచుదని కాక అని చెప్పి నొక గుడ్డలతో నేను వసించు వివరము అంటే ఇక్కడ రంధ్రము, కన్నము త్రవ్వి చిరకాలోపార్జితమైన నా ధనం సర్వం గ్రహించను. ఏం చేశారు, నేను ఏదైతే ఈ కలుగులో ఉంచుకుంటానో, కన్నంలో ఉంచుకున్న ఈ నా వస్తువులన్నీ కూడా, అంటే చిన్న చిన్న
రొట్టె ముక్కలు, చిన్న చిన్న తొక్కలు అటువంటివన్నీ ఏలుకుంచుకుంటుంది కదా, అవన్నీ తన కన్నం ఎక్కడుందో చూసి ఆ కన్నంలో ఉన్నవన్నీ తీసేశారట. తీస్తే తర్వాత సత్స్వస్వరములు లేక నానాడాహారము సహితము సంపాదించుకొని జాలగా దిగులు పడి కృషించి మెల్లమెల్లగా సంచరించుండగా చూచి చూడకనుడు ఇట్లనియే. అయితే నాకు తినడానికి ఇకన నేను దాచుకున్నవేవి లేవు. నా ధనం మొత్తం, ధనం అంటే ఇక్కడ నేను ఆహారం సంపాదించి పెట్టుకుందంతా తీసేశారు. కాబట్టి నాకు కొన్ని రోజులు ఆహారం లేక నాకు నీరసం వచ్చి నెమ్మదిగా నడుస్తూ జారుతూ ఉన్నాను. ఇంక ఎగరడానికి నాకు శక్తి లేదు. అప్పుడట చూడకన్నాడు ఇలాగన్నాయట, ఇలా అన్నారు, ఏమని? ధనం కలవాడే బలవంతుడు, ధనం ఉండేవాడే నిజమైన బలవంతుడు. అది ఆహారమైనా కావచ్చు, ఎలుక విషయంలో ఆహారం, మన విషయంలో అయితే ధనము. కాబట్టి ధనం కలవాడే పండితుడు, ధనం ఉండేవాడు మాటే చెల్లుతుంది, వాడే పండితుడి కింద లెక్క. ధనము సర్వశ్రేష్టములకు నిదానము, ధనము లేని వాని జీవనమేలా? ధనము ఏం చేస్తుంది? అన్ని జీవాలకి శ్రేష్టమైంది. ధనం లేకపోతే మనం జీవించి కూడా ఉండలేము, జీవించి ఉండి కూడా ప్రయోజనం ఉండదు. ఈ మూషికం తన ధనం కోల్పోయి కదా తొంటి జవసత్వం లోడి స్వజాతి సామ్యం పొందెను. దీనికి ఆహారం లేకపోవడం వల్ల కదా దాని వేగము శక్తి నశించిపోయి దానికి పూర్తిగా ఏమైంది? స్వజాతి అంటే దానికి పాకే స్వభావం అసలు యాక్చువల్గా అలా పాకే స్వభావానికి ఇప్పుడు వచ్చింది, లేకపోతే కింద నుండి మీదకి ఎగిరేది కదా అని అన్నాడట. అర్థపరిహీనతకు నిరంతరము ఖేదం సంభవించును. ధనం లేకపోతే నిరంతరం దుఃఖం లభిస్తుంది. నిరంతరం ఖేదం వల్ల బుద్ధి హీనత్వం ప్రాప్తించును. నిరంతరం దుఃఖం వల్ల బుద్ధి ఆలోచించే శక్తిని కోల్పోతాము. బుద్ధిహీనత వలన సమస్త కార్యములు నిదాఘానపూరితములన్నట్లు వినాశనం పొందును. దానివల్ల అన్ని మన కార్యాలు ఏవైతే చేద్దాం అనుకుంటున్నామో అవన్నీ నాశనం అయిపోతాయి. ధనవంతునికే పౌరుషమునకు మేధా సంపత్తియు బంధుమిత్రులు కలుగుదురు. ధనం ఉండేవాడికే పౌరుషం ఉండాలట, మేధా సంపత్తి ఉంటుందట, బంధుమిత్రులు అందరూ వస్తారట. పుత్రమిత్ర విరహితుని గృహమును మూర్ఖుని చిత్తములు శూన్యములు. అయితే పుత్రులు మిత్రులు అందరూ కూడాను గృహానికి ధనం ఉంటేనే వస్తారు. ధనం లేకపోతే చిత్తము ముందు మన బుద్ధి మన దగ్గర ఉండదట, మిగతావి ఎలా వస్తాయి అంటే రావు. దారిద్ర్యం సర్వశూన్యము, దారిద్ర్యం వలన సర్వము నాశనం అయిపోతాయి, సర్వము ఏవి మన దగ్గర ఉండవు. దారిద్ర్యం కంటే మరణం మేలు, పేదరికం కంటే మరణించడం ఉత్తమము. మరణం మాపాయాతన వాహనం. మరణం అనేది చాలా యాతనకరమైన విషయం అన్నమాట. దారిద్ర్యం యావజ్జీవన తీవ్ర వేదన కారకము. దారిద్ర్యం అనేది జీవితంలోని తీవ్రమైన వేదాన్ని కలిగించేది. ఇంద్రియముల నామమున బుద్ధిని వచోధరుని బురుడు తొంటివాడయ్యు ధనమును బాసిన క్షణమునే లాతివాడగును. ఇది మహాచిత్రము. చూడండి, ఇంద్రియములు ఆలోచించే శక్తిని కోల్పోతాయి. ఎప్పుడైతే మన దగ్గర డబ్బు ఉండదో వెంటనే ఏంటి, మన వాళ్ళు అనుకునే వాళ్ళందరూ కూడాను దూరం అయిపోతారు. ధనమును బాసిన క్షణమునే లాతివాడగును. మనం ధనాన్ని పోగొట్టుకున్నాము అని తెలిసిన వెంటనే మనం పరాయి వాళ్ళమే అయిపోతామట అందరికీ. ఇది మహాచిత్రము, ఇది మహాచిత్రమైంది అని ఆ పరివ్రాజకుడు చెప్పగా విని మిక్కిలి కిన్నుడినయ్యి ఇట్లు చింతించితిని. అతను అలా చెప్తూ ఉంటే, చూడకర్ణుడు చెప్తూ ఉంటే నేను వెంటనే విని చాలా ఆశ్చర్యాన్ని పొందాను అని చెప్పాడనమాట. ఇదంతా మీకు కావ్య భాషలో ఉంటుంది కాబట్టి కొంచెం జాగ్రత్తగా అర్థం చేసుకొని మీ దగ్గర బుక్స్ ఉన్నా చదువుకోండి, లేదంటే చూడండి ఇలా జాగ్రత్తగా చదువుకొని మీరు అర్థం చేసుకోవడానికి ప్రయత్నించండి. ఓకేనా పిల్లలు? ధన్యవాదములు.